ই মায়া দয়া মানষর ভিতরে পয়দা অইতো করি সিলা রহমি দিছো। এক মুমিনর আরেক মুমিনর উপরে হক, এক এক হাদিসো এক এক সংখ্যা দিছো, সারায় মিলাইলে দেখা যায় বহু হক আছে। আর জমাইয়া কইলিছইন, "ওয়া আন ইউহিব্বা লিআখিকা মা ইউহিব্বু লিনাফসিহি।" ই হাদিসটা ইমাম নাসাই রহমতুল্লাহ আলাইহি 4 লক্ষ হাদিস থাকি চাইরটা হাদিস বাছিয়া বার করলা। এর মাঝে একটা হাদিস অইলো, "ওয়া আন ইউহিব্বা লিআখিকা মা ইউহিব্বু লিনাফসিহি।" তুমার লাগি যেটা পছন্দ করো, তুমার ভাইর লাগি এটা পছন্দ করো। ও তো মানুষর উপকারর খেয়াল রাখইন যে, একটা মানুষ বালা দেখইন যদি বালা কাম করের, তারে উৎসাহী করইন যে, বালা কামো উৎসাহী করাটাও একটা ইবাদত। আল্লায় কইরা, "কাল্লা বাল লা তুকরিমুনাল ইয়াতীমা ওয়া লা তাহাদ্দুনা আলা তাআমিল মিসকিন।" এতিমরে সম্মান করে না, আর মিসকিনরে খাওয়াইতে উৎসাহী করে না। দেখইন যে, যে কোনো কামো মানুষে উৎসাহ পাইয়া পাইয়া আগে দিয়া পায়। আল্লায় উৎসাহ দেইন, এক বালা কামর সবচেয়ে বড় বদলা অইলো আল্লায় আরো একটা বালা কামর পথ খুলিয়া দেইন। আর এক বাদ কামর হকল থাকি বড় শাস্তি অইলো আল্লায় আরো একটা বাদ কামর পথ খুলিয়া দেইন। আল্লায় তো কইরা, "ফালাম্মা নাসু মা যুক্কিরু বি ফাতাহনা আলাইহিম আবওয়াবা কুল্লি শাই হাত্তা ইযা ফারিহু বিমা উতু আখাযনাহুম বাগতাতান ফাইযা হুম মুবলিসুন।" ও পরীক্ষা করি দেখইন যদি কোনো দুঃখী মানুষর কান্দাত গিয়া পড়লে দিল বদলে। ই দিল বদলে যে কেনে বদলে, যে মানুষর একজনর দিল থাকি আরেকজনর দিলো তার আগুন থাকে তো একটা পার অইয়া আয়। আর ইটা পার অইয়া আয় যে ই তাসিরে মানুষর দিল নরম অয়, আল্লার দিকে মানুষর দিল রুজু অয়। বহু জিনিস আমরা মায়া করি, বহু জিনিসর লাগি পাগল, কিন্তু ই সব জিনিস অকল আমরার স্থায়ী না অস্থায়ী, অটাও চিন্তা করি করিয়া। শাইরে কইরা, "محبت اس کی لا حاصل کہ جس کو چھوڑ جائے، دغا دے گئے تم کو ہوا تم کیوں دیوانہ۔" ارے عاقل نہ ہو غافل تجھے مٹی بچھونا ہے، کہ آخر ایک دن اپنا خدا کو منہ دکھانا ہے۔ একদিন আমরা আল্লার আদালতো গিয়া হাজির অইতাম। কেউরর হক যদি আমার দ্বারা যদি কেউরর হক না মিলে, চিন্তা করতাম যে তার হকটা আদায় করি যাই। কারণ গেলেগি দুনিয়া থাকি মানুষ ইখানর লাগি আল্লার গেছে গিয়া মান খাইবো। দেখছইন না নি, মানুষ হজো যায় না, হজো যাইতে কিতা করইন? সব মানুষর গেছ থাকি মাফ চাইয়া, বিদায় লইয়া, লেনদেন শেষ করিয়া আল্লায় মহলত লইয়া মানষে যায়। কেনে বুলে যদি না আয়, মানুষে বিদায় জিনিসটা থাকিও সবক হাসিল করইন জানি। আমরা যে বিদায়, প্রত্যেকটা বিদায় কোনোটা অস্থায়ী বিদায় আর কোনোটা স্থায়ী বিদায়। আমরা জানাজার নামাজ পড়ি, জানাজার নামাজ পড়ি, কিন্তু ইনো আরেকটা অনুষ্ঠান অয় যে একটা বিদায়ী অনুষ্ঠান। বুলে, আইজ অমুকরে আমরা শেষ বিদায় দিলাম। এর লাশ লইয়া যাইতে সময় চিন্তা করইন জানি, إذا حملت على القبور جنازة فاعلم بأنك بعدها محمول. يا صاحبي لا تغتر بالتنعم، والعمر ينفذ والنعيم يزول. إذا حملت على القبور جنازة فاعلم بأنك بعدها محمول. এক লাশ লইয়া যাইরা, চিন্তা করো, ই বিদায় তো আবার অইবো। ই বিদায়র লাগি এক তৈয়ারি।